దానికి వ్యతిరేకంగా పనిచేస్తున్నటువంటి చంద్రబాబు నాయుడు అంటూ తోక పార్టీల్ని పీచమనచడం కోసం మనం చేసేటువంటి యజ్ఞంలో అంతిమ తీర్పు ప్రజలే కాబట్టి, ఓటర్లే కాబట్టి, ఓటర్లని ప్రతి నిమిషం మనం రెఫరెండంగా మాకు 3 రాజధానులు అవసరం, ఇంగ్లీష్ మాధ్యమం అవసరం, పేదలకు మనం చేస్తున్నటువంటి ఇళ్ల పట్టాల కార్యక్రమానికి మీ మద్దతు ఉందా లేదా రెఫరెండంగా ఇది మ్యాండేటరీగా తీసుకొని సవాల్ చేశాం. మన పంచాయతీ ఎలక్షన్స్ లో కుప్పంలో కుమ్మేశారు చంద్రబాబు నాయుడిని, అమరావతిలో తెడ్డు పెరిగేశాం, విశాఖపట్నంలో చెప్పులతో కొట్టారు, పరిగెత్తాడు. ఇప్పుడు తిరుపతిలో కూడా గుండు చేపిస్తాం. గోవిందా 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 అని చంద్రబాబు నాయుడు గారికి సవాల్ విసురుతా ఉన్నాను. అక్కడ మా బహుజనులంతా కూడా, మా సోషల్ డెమోక్రటిక్ ఫ్రంట్ అంతా కూడా చంద్రబాబు నాయుడు చిత్తుగా ఓడగొట్టండి. మా వాదన గెలవాలా, మా అంబేద్కర్ గారి యొక్క ఐడియాలజీ గెలవాలా అంటే ఆ యొక్క ఎలక్షన్స్ లో చంద్రబాబు నాయుడికి డిపాజిట్లు రాకూడదు, వాళ్ళ మిత్రపక్షానికి మొత్తానికి కూడా ప్రజలకు పిలుపునిస్తా ఉన్నాను.